హాయ్ ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో నేను రెడ్ గోంగూర స్టెమ్స్ ప్రాపగేట్ చేస్తున్నాను. ఎందుకంటే ఇక్కడ మనకి వైజాగ్లో గో ఆధారిత ప్రకృతి వ్యవసాయదారుల సంఘం మరియు రైతు సాధికార సంస్థ సంఘం కలిపి ఆంధ్ర యూనివర్సిటీ ఇంజనీరింగ్ గ్రౌండ్స్లో 4th ఆర్గానిక్ మేళా కండక్ట్ చేస్తున్నారు కదండి. December 14th నుండి 17th వరకు. సో అక్కడికి వచ్చిన న్యూ గార్డెనర్స్కి రెడ్ గోంగూర ప్లాంట్స్ నా సైడ్ నుండి గిఫ్ట్గా ఇద్దామని డిసైడ్ అయ్యాను. అండ్ ఆర్గానిక్ మేళాలో ఈసారి మంచి మంచి ప్రోగ్రామ్స్ కూడా పెట్టారు. అందులో 17th సండే మనలాంటి గార్డెనర్స్ కోసం టెర్రస్ గార్డెన్ సెక్షన్ ఒకటి ఫుల్ డే ప్లాన్ చేశారు. మేళాలో 150+ స్టాల్స్ పెడుతున్నారు కాబట్టి మనకి గార్డెనింగ్ కావాల్సిన యాక్సెసరీస్ కూడా అక్కడ దొరుకుతాయి. అండ్ న్యాచురల్ మెథడ్లో పండించిన ఆర్గానిక్ ప్రొడక్ట్స్ పర్చేస్ చేసి న్యాచురల్ ఫార్మర్స్ని మనందరం కూడా సపోర్ట్ చేద్దాం. హ్యాపీ గార్డెనింగ్.